뺏기고. 안녕하세요, 일자리 연구원입니다. 오늘 여기 장작구이 먹으러 왔는데 염소가 뭐 뭔 싸움인가 막 부딪히고 싸우네. 어머, 신기하다. 야! 어머, 야, 너네들 왜 싸우는 거야? 염소야, 왜 싸우는 거야? 덩치도 똑같네. 쌍둥이냐? 왜 싸우고 있어? 어? 아이고, 뭐 이 운동하는 거야? 싸우는 거야? 알 수가 있나? 말을 해야지. 서열 잡으려고. 아직도 서열을 못 정해서 여기 몇 년이나 됐네. 선생님 이겼는데 오늘 달려드네. 그러니까. 사장님, 얘들은 뭐 줘요? 아, 사료가 있어요. 얘들 사료 또 있어요? 사료 있고, 그러니까 그거 낮에 이제 나중에 저녁이랑 채소들 다 계속 섞어줘요. 아, 암놈, 순놈이 있는 것 같은데. 저기는 토끼죠. 이 네, 맞아요. 도시에서 보기 힘든 그 아주 시골적인 식당이다 보니까 이런 것도 있네. 토끼도 있고요, 닭도 있고. 토끼 새끼 봐. 어머, 어머. 엄마, 귀엽다. 밥도 그러고. 어머. 아우 귀여워요. 저 안에도 뭐가 있네요. 이. 네. 닭이구나. 어머, 어머. 토끼들이 아주 날이 더운지 편안하게 아주 다리를 쫙 뻗어서 자래요. 쫙 뻗어서 자. 아, 귀엽다. 다리를 아주 쫙 뻗어가지고 저쪽에도 여기가 뭐 이왕 왔으니까 식당도 좀 소개 좀 해보고. 여기가 무슨 동이지? 대야동이에요. 부천시 대야동. 대야동, 아니, 시흥시 대야동. 시흥시 대야동. 여기 보세요. 아주 나무도, 나무에 뭐 해놓고 꽃도 좀 보이고. 건물이 이렇게 생겼어요. 시골집이 또 아니고 시원하게 나무로 해서 졌는데 식당이 안에 들어가. 네, 그리고 산책로도 있고. 여기 아주 되게 여름인데도 시원해 보이고 토마토도 있고. 네, 아주 거목으로 아주 장작을. 여러분, 앵두입니다. 앵두도 이렇게 있네요. 여기 앵두도 있고, 이게 검은 뭐라 그러지? 뽕이라 그러나? 뽕나무, 뽕도 달렸어요. 뽕. 뽕이 달려 있어요. 네, 아주 멋있어요. 네, 정식 이름은 알뜰 장작구이 마을이야. 장작구이 마을. 여기 있네요. 아, 그거 까먹으면 안 되는데. 장작구이 마을. 끝나는. 아, 이거 몇 년 된 거예요, 사장님? 식당이? 이거요? 네. 굉장히 오래됐다. 꽤 오래됐어요. 나무를 봐도 오래된 거야. 근데 나무가 왜 이렇게 검았지? 천장은 뭘로 해놨지? 아, 지붕은? 몰라. 나무 같아. 나무 같아요, 지붕이. 주차장이 아주 사람이 차도 꽉 차 있고. 요즘 먹을 걸 많이 먹는데 그래도. 네, 몰래방아 아주 좋습니다. 몰래방아도 있고. 여기 정면에 식당이 있네요. 장작구이 마을 시흥점 이렇게 있네요. 메뉴가 뭐 알뜰, 모듬, 장작구이, 다 장작구이가 써 있는데 여름이라서 장작구이를 어떻게 먹는 건가 궁금하네요. 여기 집이고 있고. 저희 장작구이 마을에서는 무항생제 유황 오리구나. 오리 농장에서 가공 유통 과정에까지 이렇게 써 있네요. 막 TV에도 많이 방영됐는지 TV 방송된 그런 것도 많이 올려놨어요. 천장도. 이게 뭐 여기가 대야동이 산 주변이라서 아주 좋네요. 오늘 날씨가 아주 무지 더워요. 오래간만은 아니지만 어쨌든
저도 모르게 와봤는데 이렇게 좋네요. 토요일 오후 시원시원합니다. 의자도 있고 꽃도 있고 내부는 투명이라서 잘 안 보이네. 시원해요. 목재 건물이라서. TV에 이렇게 방영된 것들을 막 보이네. 아주 나무로, 아주 큰 나무로 이렇게 섰습니다. 여기 이제 장작으로 이렇게 나온다고 하니까 장작도 있네요. 한 10년은 넘은 장작같이 오래돼 있네. 숯불. 저기가 토끼 있고, 막 주차장도 아주 시골같이 이렇게 해놨습니다. 그게 뽕나무예요. 뽕. 그거 따먹으면 안 돼. 그러면 눈이 즐겁질 못해 나중에. 근데 거진 다 익었나봐. 앵두도 있네요. 예. 어유 여기 뭐 저기 청와대보다 더 멋있어 보여요. 청와대보다 경치가 더 멋있어. 청와대도 한번 구경 가고 싶네. 올라오세요. 아, 좋습니다. 식당인데 먹는 공간보다도 주변이 더 멋있네요. 좋은 날만 되십시오. 어우, 나무로 돼가지고 먹기도 전에 그냥 구경부터 해야 되겠네. 어우, 손님들이 있으니까. 아, 좋습니다. 구경 왔어요. 밥 먹으려고 1층에서. 장작. 아, 이거 두 자리 잡은 걸? 아니, 또 찍어. 찍고 있어요. 그니까요. 지금 계속 찍고 있는데. 콩나물 따먹어, 그거 봐. 물리는 거 봐. 자, 맛있게 먹으면서 이따 추가로 올려드리겠습니다. 춘장. 네? 그리고 2층 올라갔다 내려왔어요.